హలో ఫ్రెండ్స్, నేను ఇవాళ పానాసోనిక్ ఆటోమేటిక్ కుక్కర్ అండ్ వార్మర్ తెప్పించానండి. ఇది 1 kg కెపాసిటీతో వస్తుంది. అండ్ ఇందులో రైస్ మనకి అప్ టు 5 hours వరకు హాట్గానే ఉంటుంది. అండ్ కుకింగ్ కూడా చాలా ఈజీ అయిపోతుంది మనకి. అండ్ ఇప్పుడు ఇది అన్బాక్స్ చేసి ఇందులో ఏమేమి వచ్చాయో చూద్దాం. ముందుగా అయితే వారంటీ కార్డ్ అండ్ యూజర్ మాన్యూ వచ్చింది. అండ్ ఒక ప్లేట్ వచ్చింది. అండ్ నెక్స్ట్ వచ్చేసి ఒక కుకింగ్ బౌల్, అందులో ఒక స్పూన్ వచ్చింది, అందులో ఒక ప్లేట్ వచ్చింది బౌల్స్లో వాడుకునేది. అండ్ ప్రిటీ వైట్ కలర్లో పింక్ కలర్ ఫ్లవర్స్తో రైస్ కుక్కర్ వచ్చింది. అండ్ ఈ బాక్స్ వచ్చేసి ఎక్స్ట్రా బౌల్ కూడా వచ్చిందండి. ఇందులో మనకి 1/2 kg కుక్కర్స్ కూడా అవైలబుల్లో ఉంటాయి. నేను కేజీ కుక్కర్ కావాలని చెప్పి తీసుకున్నానండి. సో అదండి అన్బాక్సింగ్ వీడియో.